ఏ ఏ రీజన్స్ వల్ల గురక వస్తది? గురక నార్మల్‌గా కొంచెం ఒబెసిటీ మెయిన్ బాగా కొంచెం బరువు ఎక్కువున్న వాళ్ళల్లో గురక వస్తది. అండ్ షార్ట్ నెక్ బరువు ఎక్కువుండి నెక్ చాలా చిన్నగా ఉన్న వాళ్ళకి గురక ఎక్కువొస్తది. అండ్ పొజిషన్స్ స్ట్రెయిట్‌గా పడుకున్నప్పుడు చాలా ఎక్కువొస్తది కంపారిటివ్‌లీ. అదర్‌వైజ్ పక్కకు పడుకున్నప్పుడు గురక అనేది తక్కువుంటదనమాట. అండ్ దీంతో పాటు ఫిజికల్‌గా మనకి అబ్‌స్ట్రక్షన్స్ అంటే ముక్కు నుంచి ఈ గొంతులో గాని, ముక్కులో గాని ఏమన్నా గాలి ఎళ్ళే మార్గం అబ్‌స్ట్రక్షన్స్ ఏమన్నా ఉన్నా సరే వస్తది.